집에서 간단하게 만드는 참치김치 볶음밥 레시피 알려드릴게요. 먼저 달궈진 팬에 참치기름 버리지 않고 넣어줄게요. 파 쫑쫑 썰어 넣고 참치기름에 파기름 내줬어요. 김치도 적당히 그릇에 덜어 가위로 잘게 잘라주고 파향이 올라오면 썰어줬던 김치 투하, 고춧가루와 설탕 1스푼 넣고 김치가 투명해질 때까지 볶아주다가 굴소스 1스푼, 후추 톡톡 뿌리고 참치 한 캔 털어 넣어 볶아줬어요. 미리 식혀놨던 찬밥 한 공기 넣어 밥알이 잘 풀어지도록 볶아줄게요. 계란 후라이도 하나 예쁘게 붙여 올려주고 깨 톡톡 뿌려 마무리해주면